사실 우리 기침을 하다 보면은 숨이 막 안 쉬어질 만큼 그럴 때가 있잖아요. 네. 이게 좀 천식을 좀 의심해 봐야 되나요? 네, 가장 중요한 오늘 질문이신 것 같은데요. 기침을 하는데 숨이 답답하다. 그러면 천식을 반드시 생각해 보셔야 됩니다. 왜냐하면 숨이 차는 원인은 또 이것도 너무나 다양하죠. 우리가 기침뿐만 아니라 숨까지 같이 차다 그러면은 뭔가 기관지가 좁아져서 아니면 뭐 심장이 안 좋아서 그럴 수도 있고요. 아니면 뭐 폐렴이 생기거나 염증이 생겨서 그럴 수 있지만 다른 질환이 없는데 기침을 하면서 숨이 답답하고 이런 증상이 있다 그러면 반드시 말씀드렸지만 천식을 생각을 해보셔야 됩니다.